దేవుని నమ్మినవాడు ఎన్నడూ నాశనమవ్వడు. నీతి, న్యాయం, సత్యం, భక్తి సాతాను ముందు ఓడిపోవు. ఎందుకంటే దేవుడు న్యాయవంతుడు, మాట తప్పనివాడు, మారనివాడు. యోబు తన నిత్య జీవన పోరాటంలో సాతాను తనను ఎన్ని కష్టములకు గురి చేసినను ప్రభువు శిలువ అనే ధ్వజాన్ని నిలబెట్టి తాను శోధనలన్నింటినీ జయించాడు. యోబు తన జీవిత సాక్ష్యాన్ని ఇప్పుడు మనతో పంచుకుంటాడు. యోబు యేసు ప్రభువుకి ప్రీతిపాత్రులైన సోదర సోదరీమణులారా, ఈ రోజున నేను మీ ముందు నిలబడి నా సాక్ష్యాన్ని విన్నవించుకోగలగటం నా గొప్పతనం కాదు. నన్ను ఎప్పుడూ సదా నడిపించిన ఆ ప్రభువుదే ఆ గొప్పతనం. నా జీవన ప్రయాణంలో ఎన్నెన్నో ఒడిదుడుకులు, మరెన్నో ఆవేదనలు చవిచూస్తూ కూడా నేను ఏ రోజున ఆ ప్రభువును మరువలేదు. ఎందుకనంటే సుఖాలు వచ్చినప్పుడు మాత్రమే ప్రభువును కొలవాలని, కష్టాలు వచ్చినప్పుడు ప్రభువును కొలవకూడదు అని చెప్పే సిద్ధాంతం సరి అయినది కాదు. కష్ట సుఖాల్లో సమానంగా దేవుణ్ణి ప్రార్థించినప్పుడు మాత్రమే ఆ ప్రభువు మనల్ని చల్లగా చూస్తాడు. ఇది నా అనుభవంలో నేను నేర్చుకున్న గుణపాఠం. నేను పేదరికంలో ఉన్నా, కష్టాల్లో ఉన్నా, వ్యాధి బాధలతో సతమతమవుతున్నా నాకు సర్వవేళలా తోడుగా నీడగా ఉండి నా బాధలకు ఉపశమనం కలగజేసింది నా శ్రీమతి మేరీ మరియు ఆ యెహోవా దక్షిణ హస్తము. తండ్రి తన కుమారుల మీద జాలి చూపించినట్లుగానే ఆ ప్రభువు పట్ల భక్తి విశ్వాసాలతో ఉన్నవారిపై కరుణ చూపును. నా జీవితము సాయంకాలపు నీడవలే ఉండి నేను ఎండబారిన గడ్డివలేనున్న సమయమున ఆ ప్రభువు తన అమృత హస్తములతో నన్ను చేరదీసి నాకు స్వస్థత చేకూర్చెను. ఒక దీపంతో కోటి దీపాన్ని వెలిగించవచ్చు. ఒక్కరి జీవితంతో ఎంతో మందికి దారి చూపించవచ్చు. ఇది ఆ ప్రభువు మనకు చూపించిన సూక్తి. ఆ ప్రభువు కరుణామయుడు, దయామయుడు, ఎల్లవేళలా మనల్ని కాపాడే మంచివాడు గనుక ఆయనకు వందనములు అర్పింపుడు. ఆయన ప్రేమ కలకాలం నిలుచును. ఆ సాతాను క్రీడల నుంచి మనల్ని రక్షించే ఆ ప్రభువును సర్వవేళలా స్తుతింపుడు. స్తుతి, ఘనత, మహిమ ఆయనకే చెల్లుగాక. నా జీవితం మీ అందరికీ ఆదర్శంగా ఉండాలని, ఆ దేవదేవుడు మీకు మహిమ కలగజేయాలని, నేను జీవించినంతకాలం ఆయన్ను స్తుతిస్తూ ఉండాలని కోరుకుంటూ నా సాక్ష్యాన్ని పూర్తి చేస్తున్నాను. హల్లెలూయా, ప్రైజ్ ద లార్డ్. ప్రభు, నేను ఎన్ని ప్రయత్నాలు చేసినా, ప్రయోగాలు చేసినా ఫలించలేదు. నీపై నిశ్చల విశ్వాసం కలిగిన నీ భక్తుల ముందు నేను ఓడిపోయాను. విజయం నీదే. నాది కాదు. ప్రభువు పట్ల యోబు, ఫ్రాన్సిస్కు గల విశ్వాసమే నీ ఓటమికి కారణం. నిజమే ప్రభు, నన్ను క్షమించు. ఇకపై ఎన్నడూ నీ బిడ్డలు దొరికిపోను. సంతోషం. సత్ప్రవర్తనుడివై చరించు. ఏమన్నావో ఏం విన్నానో, కన్నులతో మాట్లాడే భాషే వేరు. ఏదో మాయా చేసావయ్యా, మనసులతో పాటాడే రాగం వేరు. చిన్ని చిన్ని ఆసే సిరి వెన్నెల్లో నా పూసే, గుండెల్లో నీ ఊసే ఒక భాసే చేసే. గుచ్చే చూపుల్లో నా రవిచ్చే నవ్వు